এক যারা সাবস্ক্রাইব করি নি, এই তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। ইয়াল্লা, ইলা আটা তো যে কষ্ট, হি বেটা আটলো কিলা? কিতা বিষয়? তুমিও গেলায় বারইয়া, আবার আইলায় কেনে? তে কিতা করতাম? ফুবর গাঁও ঘরে ঘরে লকডাউন দিলাইছে, ইবায় কেউরে যাইতে দেন না। ইয়াল্লা, ও, আমরারে লকডাউন দিত নায় নি? না রে বাবা, আমরারে লকডাউন দিত কেনে? না, আমারে লকডাউন দর বুয়া, আমারে লকডাউন দেওয়া লাগবো, কইলাম। ও কিতা কয় বা, এই হারামজাদার ফুয়া, তুই লকডাউন দি কিতা করতে? আমি খেলাইতাম, আমারে লকডাউন দেও, সুনন্দর বুয়া। দূর, মুখ বন্ধ কর। লকডাউন ইতা কিতা খেলাইবার জিনিস নি রে? আমি খেলাইতাম, আমারে লকডাউন দেও। দুইজনে দিলা কইলাম, সুনন্দর বুয়া। দেখো চাইন বা শুনো, ই বেবাটর ঘরে কিলা বুঝাইতাম, আমার তো আখলে ধরের না। তোমার আখলে ধরার দরকার নাই, আমারে লকডাউন দিলা কইছি, সুনন্দর বুয়া। এই, আর যুদি না দেই, তে কিতা করবে? তে সপ্তাহ ইটা যা ভাঙ্গিলে, সুনন্দর বুয়া। তে ভাং, তুই তোর বাপর ঘরর ভাং, ভাং। ভাঙমু তো। এই, মুখ বন্ধ কর। করতাম না, সুনন্দর বুড়ি, আমারে লকডাউন দেও, কইলাম, নাইলে সব ভাঙ্গিলিমু। এ রে, আয় খারাই হারামজাদার ফুয়া, আইজ তোরে কিবা। এ রে, ও মাই গড। এই হারামজাদার ফুয়া, হ্যাঁ? আয় যাই বাড়ি। আও, বড়, বাদ টেক্কা দেও। তুমি যাও, আমি ওকে দিয়া আইয়ার। যাও। হারামজাদার ফুয়া। কিতা বা আব্দুল হাসিম ভাই? কান্দো কেনে? কান্দো কেনে? আমি কান্দাম নি, সেখানে আমি হাতই যাই। তুমি কান্দায় কি কান্দায় না, ইখান কইতা পারো না নি? পারি বে, অইলে বাবায় দৌড়াইয়া দৌড়াইয়া ভাই ভুলি গেছি। আচ্ছা, অনে কও কিতা জিগাইতে আছলে? কইরাম, কান্দো কেনে? ওই, আমি নানি বাবারে কইলাম, আমারে একটা লকডাউন দেও। তাইন আমারে লকডাউন দেইন না, তাইন আর আমারে দৌড়াইন। তুমারে লকডাউন দিতা? তুমি এখন আড়ুয়া রইলায় রে বা আব্দুল হাসিম ভাই। দূর, আমি আড়ুয়া নায়। এরে হুন, ফুবর পাড়াত বুলে ঘরে ঘরে লকডাউন দিছে। আমি বাবারে কইলাম, আমারে একটা লকডাউন দেও। আমারে দেয় না বেটায়। হায় রে হায়। ও বা, লকডাউন কিতা তুমি বুঝো নি? না, তুই বুঝোস নি? আমি তো বুঝি। লকডাউন অইলো করোনা বেমারর দায় এক জাগাত বন্দি অইয়া থাকা। দূর, দূর বেইমান, তুই আন্দাজে কইরে। এরে, আমি জানি, অইলে কেন তাকে জানি না, সুনন্দর বুয়া। হালার বেটা, বেশি বুঝো যখন, তে আর উড়া খাইলাও। ও বা আব্দুল হাসিম ভাই, লকডাউন পাইবায় তুমার বউর গেছে। কালকে দেখছি তুমার হরিয়ে এক ব্যাগ লকডাউন লইয়া গেছইন। তুই হাছা কইরে নি সুনন্দর বুয়া? ওই বা, আমি হাছাউ কইরাম। তে আর আমি যাইরাম কি আমার হউর বাড়ি, আমার বউর গেছ থাকি দুইটা লকডাউন আনলিমু, বুঝছো নি? ওই যাও, অখনউ যাও। ওই, অখনউ যাইরাম, যাও। হালা, হালা, পাগল। ওই বা চাচা, কেনে, কুনু দরকার নি? ও বেটা, আমার আব্দুল হাসিমরে দেখলে নি? না বা চাচা, তারে তো দেখলাম না, হে কই গেছে? আর মাতিস না রে পুত, আমি গেছলাম ফুবর গারুয়ায়, আইয়া তোর চাচিরে কইলাম, ঘরে ঘরে লকডাউন দিলাইছে, হিবায় যাওয়া গেছে না। অউ যে লকডাউন হুনছে খবিছর ফুয়ায়, এখন আমি বুলে তারে একটা লকডাউন আনিয়া দিতাম। ই কিতা কও বা চাচা? তারে লকডাউন আনিয়া দিবায় কেমনে? এখন হে নিজে বারই গেছে ফুবর গাঁও থাকি লকডাউন আনতো। ওই দেখো রবো, ফুবর গাঁওয়েদি গেলে অইলো নি। ওই দেখি, বেদিশার ফুয়া গেল কই? ওবা, তুমার কাছে 200 টেকা আছে নি রে বা? না বেটা। আচ্ছা, তুই টেকা দিয়া কিতা করতে? একটা জিনিস লওয়া লাগে। যে জিনিস টেকা দিয়া লওয়া লাগে না, অউ জিনিস লও। চাচা, কুন জিনিসটা টেকা দি লওয়া লাগে না, একটু কইবা নি আমারে? অউ লেফটিনর ময়লা টাট্টি থাকি লইয়া খাইলাইস, টেকা দিয়া লইয়া খাওয়া লাগে না, উঙ্গা গাঞ্জুরি খানর। আমি টেকা দিতাম আর তাইন গাঞ্জা খাইতা, আমি যেমন কুন্তা বুঝি না। বুঝো যখন, তে তো টেকা দিলাইতায়। হরি যা গি আমার সামনে থাকি, আয়না ছাত্তি ব্যবহার করিলিমু তোর ফিটিত। আমি তো আমার গেছলাম গি রাস্তা বাইদি আইতা, ই খাড়া করি আমারে মাতাইলা এখানে। মাতাইলাম করি তোরে টেকা দেওয়া লাগবো নি রে, হে? এই চুমকি, এই, এই চুমকি। সুনন্দর হরি, এই। ও ভাইয়া, ও ভাইয়া, ও ভাইয়া, ও ভাইয়া, ও ভাইয়া। কিতা? তুমি কেনে আইছো নে? এরে, আমারে লকডাউন দে। লকডাউন? তুমারে কিওর লকডাউন দিতাম? আমারে দুইটা লকডাউন দে। ইতা কিতা বিদেশি মাত লাগাইছো? আমি তুমারে কিওর লকডাউন দিতাম? এই সুনন্দর হরি, তোর মায়ে নু বুলে বাজার থাকি ব্যাগ ভরিয়া লকডাউন আনছইন। ইয়া আল্লাহ, তুমি লকডাউন কিতা বুঝো নি? কুনুদিন দেখছো নি? না, লকডাউন কিলা? তোর বাপর মাতার লাখান। এই চুমকি, ইগুইন কিতা গো? এরে, তুমি সুনন্দর হরি, হরি হরি লাখান যাও, নাইলে যে জাগা দুইটা মারি তুমি দিল নি। কিতা কইলে? তোর বাপে নি মারছিল? দেখছি না, তাইন তুমারে মারছইন কিনা। ওই যে আমি কমিটি তুমারে ইটা মারি তুমি যে জাগা দি সুনন্দর হরি। আম্মা, ইতা কিতা লাগাইলায়? ই হারামজাদার ফুয়া, ইনো কিতা? ইনো কিতার লাগি আইছে? এরে, আমি চুমকির গেছ থাকি লকডাউন নিতাম। অনো খাড়া, নেওয়াইলাম তোর লকডাউন। এরে, এরে, সুনন্দর হরি। আম্মা, দেখো চাই, দেখো চাই। ও আম্মা। এই বেটি, ইগুইন কিতার লাগি গো? তোরে না কইছি ছিটাকাটি করি জাগা দিতে না? আমি কিতা করতাম? আমি কিতা তানরে কইছি নি কেনে আইতা? ও বা মেম্বার বেটা, অনো খাড়াও চাইন। ও বা, আমার আব্দুল হাসেম কিতারে দেখলায় নি? না বা চাচা, ইবায় তো তারে দেখলাম না। কেনে, কই গেছে হে? বাবারে কিতা কইতাম, অউ তুমার চাচির কথায় বারইছলাম টাউনো যাইতাম। আর টাউনো যাইতে অইলে অউ পুবর গাঁও অইয়া যাওয়া লাগে না নি? অয়, তো কিতা অইছে? অউ পুবর গাঁওর তারা করোনার দায় দিলাইছে লকডাউন, তখন আর আমি যাইতাম পারছি না। অউ তুমার চাচিরে আইয়া কইছি, পুবর গাঁওর তারা ঘরে ঘরে দিলাইছে লকডাউন, তখন আর আমি যাইতাম পারলাম না। আচ্ছা, আচ্ছা, বাদে কিতা অইলো? অখন তো রে বাবা, হে পাগল অইগেছে, তারে আমি লকডাউন আনিয়া দিতাম। ও আচ্ছা, আচ্ছা, অখান নি বিষয়? অউ দিলাম না করি, হে কান্দিয়া বারইয়া গেছেগি লকডাউন আনাত। তুমার বাড়িত বালা মজা অর তো রে বো। তুমি বালা মজা কইরায় নি বেটা, আমার তো জান জ্বলি যার, আমি পাগলর গাট্টি লইয়া ঠেকছি। আচ্ছা যাও, আমি ইউনিয়নেদি যাইরাম, কত পাইলে বাড়িত পাঠাইমুনে। আচ্ছা রে পুত, তে আমি যাইগি। আচ্ছা যাও বাবা, মাস্ক লাগাইও, মাস্ক কিনিয়া মাস্ক পিন্দিও। দিতায় কিলা রে পুত, আমার জান জ্বলি যার। পাইছি দেখি। ই বাড়ির সবটি মনে হয় পাগল। ও বাবা, বাবা। এ কিতা রে? কিতা অইছে? তুই কান্দস কেনে? বেটি আমারে মারে। গুলামর হুড়ি, কুত্তার হুড়ি, আয় অখন যেখানে তোর ইটা, ইটা, ইটা দিমু। কিগিয়ে মারে বে, হারামজাদার ফুয়া? ও তো বিয়াইনে, বিয়াইনে মারে। এই, তুই আবার বিয়াইন পাইলে কই বে? আমার নায় বা, তুমার বিয়াইন, ও তো চুমকির মায়। এই করা করুয়া, তোরে নি কইলাম হি বাড়ি বায় যাইতে না, তে গেলে কেনে? আমি যাইতাম পারলাম না বা। আফজলে আমারে কইছে না নি, তোর হরিয়ে বাজার থাকি দুই ব্যাগ লকডাউন আনছে, তুই যা, তোরে গেলে দিবা। ও আমি গেছি, সুনন্দর ফুয়া। গেছত তো বালা কথা, তে অখন কান্দস কেনে? এরে, আমি চুমকিরে কইছি না নি, তুই আমারে একটা লকডাউন দে। বেটিয়ে আমারে করে দে কুদায়। সুনন্দর হুড়িয়ে। কুদায়? কিতা কয়? কয় বাপর ঘরো অইলে অনো খাড়াইস। কই আমারে দৌড়াইয়া দিছে। কিতা? তাইর অত বড় সাহস? তে আমি সহ তোরে লইয়া যাইমু, দেখমু তাই কিতা করে। খালি মাতি না করি, হিঙ্গি নাই মুলকো ফলো পাইলিরা। আয় আমার লগে বাড়িত আয়। ও বাবা, তে আর লকডাউন দিতায় নায় নি বা? আইজ তোরে লকডাউন দিলাম রে হারামজাদার বাচ্চা। গাঞ্জার সিরল সিরল পাত, গাঞ্জা খাইয়া মগ্ন অইয়া নাচে, কে হে ভোলানাথ। ও গাঞ্জার সিরল সিরল পাত। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। বালা আছত নি রে মতই? আর বালা। মতইর খবর কেউ রাখে নি ভাইসাব? কেনে? মতইর কিতা অইছে? কুনু সমস্যা নি? আক্কেল আলী ভাই, কিতা যেন কও? সমস্যায় আনামত শরীল ভরা। ই কিতা কস বে? কিতা সমস্যা আমারে খুলিয়া ক চাই। সমস্যা তেমন কুন্তা নায় ভাইসাব। আমারে 100 টেকা দেউকা। আমার একটা অপারেশন করানি লাগে ভাইসাব। 100 টেকা? এই, 100 টেকায় কি জাত অপারেশন বে? ভাইসাব, ই অপারেশন যেছায় করাইতে অইলে মিনিমাম 10,000 টেকার দরকার। আর আমি গরিব মানুষ হুনিয়া তারা 100 টেকায় রাজি অইগেছে ভাইসাব। হালার হালা গাঞ্জুড়ি, আমি খুব বালা করিউ জানি 100 টেকা দি তুই গাঞ্জা খাইতে। আচ্ছা মতই, আমি তোরে 100 টেকা দিমু, তুই আগে হাছা করি কইলা, 100 টেকা দি তুই কিতা করতে? ভাইসাব, হাছা কইলে দিলাইবায় নি? অয়, অয়, দিলাইমু, তুই হাছাখান কইলা। আমি নু আমার বাপের তনে বেশি সম্মান করি আপনারে, কিলা যে কইতাম। কইলা, সমস্যা নাই, ভাইয়ে মানিয়া নিমু। ভাইসাব, অউ গাঞ্জা খাইতাম। 100 টেকা দিয়া। ও আচ্ছা, তুমি মাইন্ড করিও না ভাই, তুমারে গাঞ্জার টেকা দিতাম পারলাম না। তুমি একটা সালাম দিলাও ভাইরে, ভাই যাইগি। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। আর মাস্ক পিন্দিও, বুঝছো নি? ও আকাশ, ও বাতাস, তুমার তানরে সাক্ষী রাখলাম। ই এলাকার মেম্বার অকল অইলা বেইমান, দিলো রহম নাই। ও গাঞ্জার চিরল চিরল পাত, গাঞ্জা খাইয়া আনন্দে নাচে, এহে ভোলানাথ, ও আকাশ, ও বাতাস। ও ভাইজি, আমারে বাঁচাও গো ভাইজি। আমার কিতা রে হাসিম? তোর কিতা অইছে? আমারে তুমার বুড়ায় মারিলিবো গো ভাইজি। আইজ তুমার এরে ও ভাইজি। আইজ তোরে করার তলে ফালাইয়া মারিলিতাম গুলামর ফুয়া। আমার মান সম্মান তুই মারিলিছত। ই, তুমার মান সম্মান আছে নি সুনন্দর ফুয়া? ইতা কিতা হালত লাগাইছো ফুয়ার লগে তুমি? এখন হুনছত নি তোর ফুয়ায় কইলো কিতা? আমার বুলে মান সম্মান নাই। ই, তে আর একদিন দেখলাম না তুমার মান সম্মান কিলা, নানি গো ভাইজি? আইজ তুমারে দেখাইলাইমু রে ফুত, তুমি দেখিলিবায়। আরুয়া ফুয়া অগুর লগে তুমি অতা হালত করতায় না কিতা? তোর ফুয়া আরুয়া নি? এই, অগুরে তুই আরুয়া কস নি? না, তুমার লাখান পাকনা। ই, ও ভাইজি, বাবা পাকি গেছইন নি গো? ওই, আমি পাকি গেছি, তুই আর তোর মায়ে আমারে খাইলা। ই, নুন দিয়া খাইলিবো নানি গো ভাইজি, মন্তাজ আলী চাটনি। আইজ মনো করি লাগছি রে ফুয়া, তোর কাম শেষ। এই, এই, এই। এরে, এই। অততা ফালাইও না, আনামাতি অনো উবাও। এই বেটি, ইগুরে তো সবতা বাড়াইয়া লইছো তুই বেটি। কিতা অইতো রে বাবা, গর্ভবতী ভাতা দিয়া? ইতা কিতা মাতো গো চাচি? একটা ভাতার কার্ডর লাগি কত মানুষ আমরার পিছে পিছে আটে। যারার দরকার, তারা আটের। আমার দরকার নাই রে পুত। চাচি, কিতা অইছে? আমারে একটু খুলিয়া কও চাই। কিতা কইতাম রে বাবা, আইজ চাইরটা মাস ধরি আমার ফুরিগু আটকনো। আটকনো? কেনে গো, কিতার লাগি আটকনো? ও মন্তাজ আলী, আমার বিয়াই, আমারে ধুকা দিলো। তার বেটার আরুয়া ফুয়া আমার এইট পাস ফুরির লগে বিয়া দিয়া আমার ফুরিগুর সর্বনাশ করলো। কেনে গো, তুমি কিতা আগে তুমার দামান দেখছো না নি? দামান দেখতাম কিলা? মন্তাজ আলী কইলো তার বেটার ফুয়া চিটাগাং চাকরি করে, আর হনো থাকে। পরে কিতা অইলো তে? পরে আর কিতা, আমি বিশ্বাস করিয়া বিয়ার দিন তারিখ ঠিক করিলাইছি। অখন বিয়ার বাদে দেখা যায় বেটা চিটাগাং চিনতো কিতা, অউ রাস্তার মুখখানও চিনে না। ও মন্তাজ আলী, আমার লাগা গাঁওর বেটা অইয়া আমার লগে বেইমানি খান করতো আছিল নি? আইজ 4 মাস ধরি তাই আটকাইল। আমি মেম্বার হিসাবে আমার ইখানতা জানাইতে আছলায় রে গো চাচি। কিতা বে, তোর খিয়াল কিতা? সংসার করতে নি? করতাম না নি ভাইসাব, ই অবস্থায় আমি যাইমু কই? আচ্ছা, তুই চিন্তা করিস না, আমি মন্তাজ আলী বেটার লগে মাতিয়া ইটার এক সমাধান করিয়া দিমু। আচ্ছা ভাইসাব। আচ্ছা, আব্দুল হাসিমে কিতা কয়? তোর বাপর মাথা কই উন্নত না নি? এই, সিদ্ধি খাইলে বুদ্ধি বাড়ে, জানোস না নি? গাইল্লাস কেনে আমারে? এ মতই, আসমানর মাঝে লাল মেঘ আরবে, কিতা করতাম? এই, ফু দে, উড়ি যিবো, উড়ি যিবো। এ মতই, ওরে না বে, কিতা করতাম? খাড়া, আগে আমার ওই স্টিকটা খাইলাই, বাদে আমি উড়াইয়া দিমু নে। ওবায়দে, ওবায়দে, ফালাইস না, ফালাইস না, আমি আরো দম দিলাই। একটা আমার কিন্তু অইছে না রে ভাই, তোর কিন্তু আরোকটা আছে নি? থাকলে দে, দেখবে না, আরো খাইয়া ভাব ধরবো, বুঝছিস নি? আছে একটা। বড় কষ্ট অয় রে বানাইতে, বড় কষ্ট অয়, টান দিয়ে নি। জ্বালাইয়া দে, তুই আমার বন্ধু অই গেছস। মন থাকি তুমারে আমি বন্ধু বানাইছি, বুঝছো নি? বাতাসে মারে রে বাবা। তা কেন বিকে রে ভাই, আল্লাহ হুকুম। তুমার পয়সা আছে না নি? পয়সা রে ভাই, আছে রে ভাই। আমার একদম দম। খা, বুদ্ধি অইবো, বুদ্ধি অইবো। জ্ঞানের ভান্ডার। সিদ্ধি খাইলে বুদ্ধি অয়। তুমি কইছো না, বন্ধু। তুমি কইছো। আখেরি টানটা দিলাই তো। ঠিক আছে নি? কি পৃথিবী লড়ে? লড়ে, বন্ধ অই যিবো লড়া। তুমি টান দিলা, ওটা বন্ধ অই যিবো লড়া। আমি চিৎকার করে কাঁদিতে চাইলে করিতে পারিনি চিৎকার। এ বন্ধু, ই গাউ উল্টি যার, ই গাউ উল্টি যার। আমি ধরি ধরি যাই, ই গাউ উল্টি যার। এই কিতা বে? ই গাউ উল্টি, ওলা উল্টি যার রে ভাই। না, না। ঠিক আছে। তুই আমারে ধর। উল্টি যার। না বে। না, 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 উল্টে না। না বে, তোর পাও মনে হয় বাট্টি। ওই রে ভাই, এ রে, ও মনে অইছে আমার। মাইজে কইছইন নানি, জন্মর সময় ধনী বেটিয়ে নানি পাও ধরি টান মারিছে, টান মারায় নানি ছিড়ি যাওয়ার দেখ রই গেছে। অউ থাকি রে ভাই আমি বাট্টি। এই, রইছে খান কিতা করলে তে? ইখান আইজ পর্যন্ত জাগাত রইছে রে ভাই। সুজা, সুজা, সুজা। লড়ের না বে, লড়ের না। লড়ে, লড়ে, তুই জানোস না। না, না, লড়ের না, লড়ের না। এই, তুই এক কাজ কর রে বা। একলা একলা যাইতে পারবে তো নে? পারমু রে ভাই, পারমু। হ্যাঁ? পারমু আমি ওলা। যাইমু। না, যাগি, যাগি, তে আর আমি যাইগি। আচ্ছা, যা, দেখে যা। ইয়াল্লা। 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 ইয়াল্লা, মেঘ আইয়ো। ইয়াল্লা, পানি আইয়ো, পানি। ইয়াল্লা। ইয়াল্লা, হাঁতার জানি না। পানি আইয়ো। পানি আইয়ো। চাচা, ঘরো নি বা? ও মন্তাজ চাচা, মন্তাজ চাচা। কে বা? ও ভাই, বারইয়া দেখো, আক্কেল আলী মেম্বার। ইয়া আল্লাহ, মেম্বার বেটা নি? আও, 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 বইয়া। এরে, দুইটা চেয়ার আইনা দেও। আচ্ছা, দিয়া। তুমি কিলা আইবায়? না, আইলাম কই তুমার ভাই এক দরকারে। ভালা আছো নি? ওই ভালা। রুশে দেও আইনা। ও, হুনো তো, হুনো তো। বও। কিতা কররায়, ভালা আছো নি? ও আখতা ধরিয়া কিতা মনে করিয়া আইলায় বেটা? চাচা, আব্দুল হাশিমর বউর কিতা অইছে? মানে আপনার বৌমার কি? হুনো মেম্বার, ইতা মাত, ইনো মাতা ভালা নায়। অইছে, তুমি মাতিও না, আমি বেটারে বুঝাইয়া কইরাম। ও বেটা ভাতিজা, ই এলাকার সবে তো জানে আমার এক ফুয়া আব্দুল হাশিম। অয়, ইখান তো আমরাও জানি। আমার ফুয়া যে একটু সিধা, অউখান তো সবর জানা। অইলে বিচারিয়ে যে আমার ফুয়ারে দেখছে না, চিনে না, ইখান তো আমি জানতাম না। আমার ফুয়া গেছেগি অউ তার নানা বাড়ি সিটারগাঁও। এর মাঝে অউ যে ফসমর গাঁওর রায়বার রেজান আলী, এ বেটা আইয়া আমারে জুরে ধরিয়া লইয়া গেলগি বিচারির বাড়ি। বাদে বেটা বিচারির ফুরি দেখিয়াউ রে বাবা আমার পছন্দ লাগি গেল। আর ওরে বাবা বিয়া অই গেল। ও মাই, বিয়ার বাদর দিন থাকি আমার বউয়ে আর তাইর মায় লাগাই দিল আতাল জাতাল। অতা করিয়া 5 মাস চালাইলাম, আর এখন সইজ্যর ওপারে অই গেছে রে বাবা। জাহানারা বেটিয়ে নু কইলা, কইন্যা দেখার সময় আব্দুল হাশিম চিটাগাং আছিল। দুরো বাবা, সিটারগাঁও তার নানা বাড়ি। এখন যুদি বেটিয়ে সিটারগাঁওরে চিটাগাং ভাবিলায়, তে আমি কিতা করতাম রে পুত? বুঝছি চাচা, হুনো রে বা, তুমার তানর নাতি নৌসা দুনিয়াইত আর, বুঝছো নি? তুমি তাইন দুইজনে আমার কথাখান হুনো, আমি যেখান কই, অখানতা মানিলাও, বুঝছো নি? হুনো গো চাচি, ইতা যা অইছে, ইতা বাদ দিলাও আল্লাহ। পানি, আমি হাতার জানি না। পানি আইলো অই থাকি। বন্যা অই গেছে, বন্যা অই গেছে। আমি হাতার জানি না, ও বাবা। কিতা বা হাসিম ভাই, কিতা অইছে? পানি, যত পানি, পানিয়ে রাস্তা ভাসাইলার। ই কিতা কও বা? ইনো পানি পাইলায় কই? কানা কানা, শুনো দুর্গা, দেখো পানি, পানিয়ে ভাসাইলার। আমি হাতার জানি না। দুরো, কিওর বা পানি? তুমার কিতা অইছে? ও ভাই, আও চাইন। এই, এই, আমারে ধরিস না। আমি হাতার জানি না, ডুবি যাইমু। যত পানি। দুরো, তুমার বাপরে গিয়া লইয়া আওয়া লাগবো। ও বাবা, আমি শেষ। অত পানি, অত পানি, অত পানি। চাচা বাড়িত নি বা? ও চাচা, চাচা কই বা? ও চাচা বাড়িত নি? কে গু রে? ও ভাই, বারো যাও। ও, আফজল নি বেটা? কিতার লাগি? ও ভাই, আও, আমার লগে আও, বাদে দেখবায় নে, আও। কানো? আও, আও। ওই দেখো তোমার ফুয়া আব্দুল হাসিম, তাইন গাছো উঠিয়া বই রইছইন। আমি গেলাম। এই, কিতা অইছে রে? আব্দুল হাসিম, তুই গাছো কেনে? দূর গুলামর ফুয়া, লামিয়া আয়। না, আমি যাইতাম নায়, আমি ডুবি যাইমু সুনন্দর ফুয়া। এই, ও ভাই, লামিয়া আয় চাইন। এই বেটা, এই, তোর মুখো কিতা রে? এ, দেখি চাইন। গাঞ্জার গন্ধ, গুলামর ফুয়া। এই, ও ভাই, লামিয়া আয় চাইন। আমি গাঞ্জা খাইছি না বাবা, সিদ্ধি খাইছি। বুঝছি, সিদ্ধিউ বালা। অউ সিদ্ধি তোরে কে খাওয়াইছে? অউ মতইয়ে খাওয়াইছে, কইছে সিদ্ধি খাইলে বুদ্ধি বাড়ে। তে অখন বুদ্ধি বাড়লো নি তে? ওই, বাড়বো মনে করো। গুলামর ফুয়া। ওই গো, এই, ওই গো, এই, লম্বা। ওই গো, এই, এই গুলামর ফুয়া, এই গুলামর ফুয়া। কিতা বে গাঞ্জুরি মতই, ইনো বইয়া কিতা করস? এই আফজল, আমারে গাঞ্জুরি কইবে না। এই, কুনুগুর বাপর টেকা দি খাইরাম নি আমি? না, তুই তোর বাপর টেকা দিউ গাঞ্জা খাইরে। অইলে হাসিম ভাইরে যে তোর বাপর টেকা দি গাঞ্জা খাওয়াইয়া সাগরো ভাসাইলে। এই আফজল, আন্তাজি মাতিস না। গাঞ্জা খাইলে কিতা অইবো? আমার হুশ ঠিক আছে, তোর লাখান মাখাল নায়। ই গাঁওর মাঝে সাগর বাইতে কই রে? দূর বেটা, দেখিয়া যা। হাসিম ভাইয়ে পানি দেখিয়া গাছো উঠিয়া বই রইছইন। ও, এখন বুঝছি, ইগে তো গাঞ্জা খাইয়া বুড় অইগেছে। আস্তা দিন খাইয়া জারস কিলা রে ভাই? কেনে, তুই খাইতে নি? দূর দূর, আমি খাইতাম কেনে রে? একবার খাইয়া দেখো মে, আমারে তুই ভাইও ডাকতে নায়, বন্ধুও ডাকতে নায়, বাপ ডাকবে। খাইতে নি? দূর, না না, ইতা খাওয়ার নিয়ম কিলা? পয়লা 1 মাস খাবাইবো কোম্পাইনে, 2 নম্বর মাসো খাবাইবো তুমার সেলসম্যানে, আর 3 নম্বর মাসো তুমি নিজে কিন্না খাওয়া লাগবো। তে আর হাসিম ভাইর কয় নাম্বার মাস রানিং? দূর, আইজ তার পয়লা। দেখরে না নি, হুকনার মাঝে পানিত পইড়া মরের। তে আর তুমার হউ সদস্যরে আগে লাইনো তুলো। কুন সদস্য? আব্দুল হাসিম, মন্তাজ আলীর ফুয়া। ওই তো, মন্তাজ আলীর ফুয়া। বড় বড় মাত মাতিয়া লাভ কিতা? মিছা মাতিয়া ফুয়া বিয়া করাইছো। তুমি তো ইতা কিতা লাগাইলায়? তুমার তানরে না করলাম, পিছর মাতো যাইতায় না। আমি মাতিছি নি বেটা? হে বেটিয়ে মাতায় না, আমি মাতলাম। এখন আমি কিতা কই, দুই পক্ষে মন দিয়া হুনো। তুমি তাইন নাতিনর মুখ দেখতায়। তুমি তাইন দুইও পক্ষে আল্লার দেওয়া নিয়ামত খুশি অইয়া গ্রহণ করতায়। ওই রে ভাইসাব, তারারে বুঝাও, তারা আমার বউ নিতো না, আমরা নাতিনর পাইতাম। দূর বেক্কলর বেক্কল, তোর নাতিনর নায় বে। আচ্ছা হুনো, আমি কিতা কই, তুমি তাইন মন দিয়া হুনো। হুনো মন্তাজ আলী চাচা। হকল মাত তো হুনলাম, কিন্তু সমাধান একটা অইতে অইবো তো, না কিতা কও? এখন সমাধান যেহেতু আমার কথাটা তুমি তাইন হুনো, তুমি তাইন দুজন খুশি তো? অয় খুশি। খুশি নি গো? কিতা কও চাচি, তুমি খুশি নি? অয় রে ফুত, খুশি আছি। আলহামদুলিল্লাহ। অয় রে ফুত, আমরা তো খুশি আছিউ, আল্লাও আমরার উপরে খুশি অইতা। বিয়াইন, আও, ফুড়ি লইয়া ঘরো আও। এরে মেম্বার ভাই, অউ চুমকিয়ে কিন্তু আমারে বউত কষ্ট দিছে। তাইরে কও, তাই আমার গেছে মাফ চাইলে তো আমি খুশি অই যিমু। এরে অয়, অয়, চুমকি তো বউত অন্যায় করছে। যাও গো চুমকি, আব্দুল হাসিমর গেছে মাফ চাও। আমি কষ্ট পাইছি, আমি কতদিন কানছি রে, ওই বুঝছো নি? তাইর লাগি। আচ্ছা, তুমারে খুশ করের তাই? ওই আমি খুশি দেখছি। আরে হুনো, তুমি আর আমারে কষ্ট দিও না, বুঝছো নি? কষ্ট দিলে মারমু। অখন যাও ঘরো, যাও ঘরো গিয়া আমার একটা লকডাউন দেও।